শান্তি না এই দেখো তুমি এইটি বসিছ অথচ মু সেতবে শান্তি শান্তি ডাকি মো কথা জমা উত্তর দઉં ও রাখিছ মো উপরে মু জানিছি তুমি নিশ্চিত মো উপরে রাখিଥିବ মনে তো করি কোন করে কইলে এসপি को एसपी साहब को फोन में चली गई किंतु प्रकृति से एसपी साहब को फोन नथिला छाड़ से चलो चलो सर हमें जीवा परा मंदिर जीवा ओ बाबा आउ एते एक्टिंग करबा दरकार नहीं बाबा এই দেখো মোর লেট পাই মু তোম পাখরে ক্ষমা মাগুছি এই দেখো কান্ন বিদারতি শান্তি আরে উঠো আরে উঠো তুমি খড়কলা বিরোধ তুমি খড়কলা তোমার পবিত্র হাতে এই অপবিত্র দেহকে ছুঁয়ে দেখা অবিরোধ গঙ্গা পাড়ে ফেলতে তুমি পবিত্র হয়ে যাও अरे साथी तुम ये कौन कौन अरे तुम्हें बड़ा बोल साथी तुम्हें को मो पाई गंगा अच्छा कहलो गंगा कौन केते अपवित्र नहीं लेकिन